హాయ్ అండి. నేను డాక్టర్ ఎంఎస్ఎస్ ముఖర్జీ, మీ ఇంటర్వెన్షనల్ కార్డియాలజిస్ట్‌ని. చాలామంది ఏమంటారంటే, వాళ్ళకి అప్పుడప్పుడు చెవుల్లో హార్ట్ బీట్ వినిపిస్తోంది అని. సో, ఇదేమన్నా ప్రమాదకరమా? కాదా? అనేది మీరు తెలుసుకోవాలి. చెవుల్లో హార్ట్ శబ్దాలు వినిపించడం ఏమీ ప్రమాదకరం కాదు. చాలామందికి బాగా రూమ్ క్వైట్‌గా ఉన్నప్పుడు, ఎస్పెషల్లీ ఆ చెవి మీద పడుకున్నప్పుడు హార్ట్ బీట్ వినిపించడం మామూలే. కానీ కొన్నిసార్లు కింద బీపీ ఎక్కువ ఉన్నట్లయితే, ఆ బీపీ ఎక్కువ ఉన్న వాళ్ళకి కూడా ఇలా వినిపించే అవకాశం ఉంటుంది. కొంచెం థిన్‌గా ఉండే వాళ్ళకి ఇలా ఎక్కువ వినిపించే అవకాశం ఉంటుంది. బాడీని బాగా సెన్సిటివ్‌గా అబ్జర్వ్ చేసుకునే వాళ్ళకి కూడా ఇలా వినిపించే అవకాశం ఉంటుంది. ఇలా ఎందుకు వినిపిస్తుందంటే, ఇక్కడ ఉండే రక్తనాళాల్లో రక్త ప్రసారం అవ్వటం వలన గుండె కొట్టుకున్న ప్రతిసారి అక్కడ కూడా వినిపించే అవకాశం ఉంటుంది. కాబట్టి మీకు అలా వినిపిస్తే చెవులో గానీ, బాడీలో ఇంకెక్కడన్నా పార్ట్‌లో గానీ హార్ట్ బీట్ అనిపించినట్లయితే ఎటువంటి ప్రమాదం లేదు. భయపడాల్సిన అవసరం లేదు. కానీ ఒక్కసారి మీ డాక్టర్ గారి దగ్గరికెళ్ళి బీపీ ఎంత ఉందనేది చెక్ చేసుకోండి. అంతవరకు సరిపోతుంది.